เครื่องยนต์นี่ ตี้เฮาใจ๊นี่ ยิ่งเฮาเร่งเต้าใดน่ะ นอกจากจะมีความเสื่อมเต้าใด น้ำมันก็หมดโวยเนาะ บางทีมันก็หยุดยาก บังคับยาก รถยนต์เวลาเฮาขี่โวยเนี่ยเนาะ เป๋นเพราะว่าเนี่ย ศรัทธาญาติโยมคนจ๋ำนวนบ่น้อย บางทีก็ต้องเปิ้งยานอนหลับ เพราะว่ามันหยุดความกึ๊ดบ่ได้ จิตตี้มีประสิทธิภาพนี่นะ ญาติโยม บ่ได้หมายเถิงจิตตี้อัดแน่นไปด้วยความกึ๊ด หรือว่าหมกมุ่นกึ๊ดอะหยังเต๋มไปหมด ตรงกั๋นข้าม จิตตี้มีประสิทธิภาพคือจิตว่างเนาะ ว่างจากความหมายความเป๋นตั๋วต๋น ว่างจากความกึ๊ด จิตว่างนะ ศรัทธาญาติโยม เหมือนห้องว่างๆ โล่งๆ น่ะ มีหยังน่ะ แต่ว่าเฮาเองนั่นน่ะ ขนครัวเข้าไปใส่ แล้วเอาไปเอามามันก็รกรุงรังในห้องนั้น ก๋านใจ๊จิตแต่เพียงด้านเดียว คือด้านตี้เฮาเอาแต่กึ๊ดเนี่ยนะ จะเป๋นก๋านบั่นทอนคุณภาพจิตเฮา บางทีเฮาหันประโยชน์แต่ความดี ความเต๋มนะ ฉะนั้นเฮาเถิงหาเรื่องกึ๊ดเปื้อหื้อจิตมันเต๋ม บ่หื้อมันหลงเหลง แต่ว่าประโยชน์ของความว่างนี่ บางทีเฮาผ่อบ่หัน ทั้งๆ ตี้มันสำคัญปอๆ กับความเต๋มนะ เฮาลองนึกเถิงบ้านตี้มีเข้าของเต๋มไปหมดอะ รกหูรกต๋านะ มันจะน่าอยู่ก่อ มันก็บ่น่าอยู่ เก้าอี้กา โต๊ะกา ตู้กา ครัวยายตั้งแต่ประตู๋ไปนะ นะ ศรัทธาญาติโยม โต๊ะเฮา เก้าอี้เฮา ตี้นั่งตี้นอนเฮา จะมีประโยชน์ก็ต่อเมื่อมันว่าง อันอย่างอื่นก็เอามาตำได้แหม เหมือนเดียวกั๋นกับหน้าต่างกา ล้อรถกา แม้แต่เสียงดนตรีเนาะ ถ้าตั๋วโน้ตเรียงต่อกั๋นเป๋น ผึ่นเลย บ่เว้นจังหวะ บ่มีช่องว่างหื้อเลย มันก็บ่ไพเราะ ตั๋วโน้ตดนตรี ตั๋วหนังสือก็เหมือนกั๋น เปิ้นตึงมีเว้นวรรค ถ้าติดกั๋นเป๋นเจิบ มันก็บ่ฮู้เรื่อง ลายหูลายต๋า จิตเฮาก็เหมือนเดียวกั๋น ท่านผู้ฟัง คนเฮานี่ควรฮู้จักตี้จะทำจิตว่าง ว่างจากความกึ๊ด ความสงบใจ๋เป๋นประโยชน์ข้อนึ่ง ตี้หันได้บ่ยาก แต่ความสงบใจ๋นี่กิ๋นได้เมื่อใดเนาะ ศรัทธาญาติโยม กิ๋นได้อย่างใด บางคนก็ว่าอย่างนั้น ในยุคบริโภคนิยม กำถามอย่างอี้นี่ มันก็จะมี เอาไปเอามาก็เป๋นเรื่องธรรมดาไปแล้ว เพราะเรื่องกิ๋นมีความสำคัญสำหรับคนเฮาสมัยนี้ยิ่งกว่าอย่างอื่น จ๋นกระทั่งบางทีก็ละทิ้งทัศนคติ ละทิ้งอุดมคติ ละทิ้งเจตนาอันดีขว้างไป โดยเหตุตี้เฮามาเชิดชูความกึ๊ดกั๋น เพราะอย่างน้อยก็ต้องใจ๊ไปทำมาหากิ๋น แต่เฮาบ่ได้ตระหนักว่า จิตตี้บ่ฮู้จักความว่างจากความกึ๊ดเลยเนี่ย มีขีดจ๋ำกัดนักในก๋านกึ๊ดแล้วก๋านแก้ปัญหา ความกึ๊ดนี้จะมีประสิทธิภาพได้ก็ต่อเมื่อเฮาฮู้จักว่างจากความกึ๊ด ก็เพราะว่าก๋านว่างจากความกึ๊ดเป๋นสิ่งสำคัญตี้จะมาจ้วยเสริมความกึ๊ดของเฮานั้นหื้อมีพลัง ถ้าเฮาเอาแต่กึ๊ด จิตก็เหนื่อยเนาะ แต่เมื่อเฮาหยุดเหียพ่อง จิตก็ได้พัก เมื่อจิตได้พัก พร้อมตี้จะพิจารณา พร้อมตี้จะกึ๊ดไปแถมอย่างเต๋มตี้ ศรัทธาญาติโยม ก๋านกึ๊ดตี้ยืดยาวนี่ เป๋นเส้นเป๋นสายนี่ ก็บ่ใจ้เรื่องดีเสมอไป เรื่องต่อเรื่อง เรื่องต่อเรื่องอี้นะ ตรงกั๋นข้ามเป๋นประจ๋ำ เฮาจะปบว่า เมื่อเฮาหยุดกึ๊ดไปสักระยะนึ่ง เมื่อจิตผ่อนคลาย ความกึ๊ดดีๆ มันจะผุดขึ้นมาเหมือนฟองอากาศ โดยตี้เฮาบ่ต้องไปเสียแฮงไปกึ๊ดอะหยัง มันจะผุดขึ้นมาคนเดียว ศรัทธาญาติโยม นะ ต๋ามตี้นักวิทยาศาสตร์เปิ้นได้ค้นปะว่ากฎแห่งความหนาแน่นของวัตถุ ตี้บ่นึกบ่ฝันในต๋อนก่ำลังหย่อนตั๋วลงไปอาบน้ำ เหมือนเดียวกั๋น ศรัทธาญาติโยม นะ นักวิทยาศาสตร์เกิดปัญญาแวบขึ้นมาในเรื่องของแฮงโน้มถ่วง ขณะตี้ก่ำลังเอกเขนกปื๊นต้นแอปเปิ้ล หลวงพ่อพุทธทาสก็เกิดความฮู้สึกแปลกๆ ใหม่ๆ ระหว่างตี้จิตมีสมาธิ จิตว่าง ขณะตี้เปิ้นก่ำลังเดินบิณฑบาต เนี่ย คุณสมบัติของจิตในก๋านฮู้โดยตี้บ่ต้องกึ๊ดผุดขึ้นมาเอง คือกำกึ๊ดตี้สร้างสรรค์ บางทีผุดขึ้นมา เอ๊ะ เฮากึ๊ดได้ อันนี้เปิ้นฮ้องว่าญาณาทัสสนะ นะ เฮาบ่ใจ้คนพิเศษตี้สามารถเหมือนบุคคลตี้อู้มา แต่ในชีวิตประจ๋ำวันของเฮา ถ้าเฮาสังเกต เฮาก็จะปบว่า เออ เฮาเกยปะสภาวะอย่างนี้ บ่นักก็น้อย ก๋านทำจิตหื้อว่างจากความกึ๊ดนี่ ญาติโยม บ่เพียงแต่จะจ้วยเสริมกำกึ๊ดของเฮา หื้อเฮาสามารถกึ๊ดดี แต่ยังสามารถนำเฮาหื้อไปเถิงจุดหมายตี้ดี ศรัทธาญาติโยม พรมแดนของความกึ๊ดนั้นมันกว้างใหญ่ไพศาล สุดจักรวาล แต่ก็ยังมีขอบเขตจ๋ำกัด บ่ว่าเฮาจะกึ๊ดอย่างใดเต้าใด เฮาก็บ่สามารถเข้าเถิงสภาวะตี้ลุ่มลึกในตางจิตวิญญาณได้ ความสุขล้ำในภาวะสมาธิเป๋นอย่างใด ความกึ๊ดบ่อาจจะจ้วยเฮาหื้อเข้าใจ๋ได้ แม้แต่สัจธรรมความจริง ความกึ๊ดก็ปาเฮาเข้าเถิงได้เพียงระดับสามัญ ตี้เปิ้นฮ้องว่าระดับสมมุติสัจจะ แต่ถ้าเฮาปฏิบัติจ๋นเถิงขั้นจิตว่าง ความกึ๊ดนั้นสามารถไปได้บ่มีขอบเขต เฮาจะเข้าเถิงความสุขและความเจริญสูงสุด เถิงขั้นวิมุตติ หรือว่าขั้นปรมัตถสัจจะ นะ เฮาอาจจะเป๋นคนตี้มักน้อย บ่นึกหวังว่าชีวิตจะไปเถิงขนาดนี้ ไปไก๋เถิงขั้นนั้นแต่อย่างใด แต่ว่าน้อยคนนะ ศรัทธาญาติโยม ตี้ต้องก๋านบางสิ่งบางอย่าง ตี้จะมาประกอบความกึ๊ดนะ บางทีบ่หื้อความกึ๊ดนั้นโลดแล่นไปไก๋สุดโต่งเนาะ จ๋นก๋ายเป๋นสิ่งตี้คุมบ่อยู่ ถ้าอย่างอั้นก็บ่มีอะหยังตี้จะมาถ่วงความกึ๊ดเต้ากับก๋านทำจิตหื้อว่าง ว่างจากความกึ๊ดเนี่ย ยามใดตี้เฮาหยุดกึ๊ด ความกึ๊ดมันบ่มีเจื๊อตี้จะมาหล่อเลี้ยงมัน มันก็อ่อนแฮงไปโดยปริยายนะ บางทีก็ดับมอดไปในตี้สุด ก๋าลเวลาสามารถดับความโขดความฮ้อนได้ก็เพราะเหตุนี้ แต่ว่ามันก็มีเป๋นประจ๋ำ เฮาก็รอบ่ได้ว่าเมื่อใดความกึ๊ดมันจะเจือจางหายไป มันจะคลายไป ก็เลยมีความจ๋ำเป๋นตี้จะต้องฝึกจิตหื้อฮู้จักความว่าง ว่างจากความกึ๊ด ว่ากั๋นตี้จริงแล้วเนี่ย ศรัทธาญาติโยม ความกึ๊ดนั้น ก๋านจะเข้าไปหยุดมันนี่มันเป๋นเรื่องยากนะ เฮาอาจจะกดมันไว้ แต่มันก็ยังทำงานอยู่ของมันลึกๆ นะ บ่เมินบ่นานมันก็ปะทุออกมา ระเบิดออกมา แต่มีสิ่งนึ่งตี้เฮาทำได้ก็คือน้อมจิตมาอยู่กับความฮู้สึก อยู่กับปัจจุบันขณะ อดีตผ่าน ผ่าน ผ่าน ผ่านไป ผ่านไปเป๋นชั่วโมง ผ่านไปเป๋นนาที อย่างบ่าเดี่ยวนี้ก็ผ่านไป 40 นาทีแล้วอะ เฮาอู้กั๋นมาเนี่ยจะได้ชั่วโมงแล้วอะ ความฮู้สึกนั้นเนี่ย ญาติโยมตังหลาย เนาะ บ่ได้หมายความเพียงแต่ว่าความฮู้สึกว่าฮ้อนกา หนาวกา สุขกา ตุ๊กข์กา อี้นะ นะ ถ้าว่ารวมเถิงก๋านสัมผัสตางใจ๋ สัมผัสฮู้ด้วยใจ๋ โดยตี้บ่ต้องอาศัยความกึ๊ด ก๋านเอาจิตแนบกับเสียง เสียงญาติโยมเขาฟังรายก๋านกา ฟังธรรมะ บางคนก็ฟังเพลงตี้ชอบตี้ไพเราะ ซึมซับ นะ ฮับฮู้ความงดงามของธรรมชาติ ภาพศิลปะอะหยังต่างๆ เป๋นก๋านจ้วยจิตหื้อว่างจากความกึ๊ดอย่างง่ายๆ อย่างตี้เฮาก็คุ้นเคยกั๋นเป๋นอย่างดี น่าเสียดายตี้ชีวิตประจ๋ำวันตึงวันนี้ บ่เอื้อหื้อเฮามีเวลาตี้จะมาฟังธรรมะ มาอยู่กับธรรมชาติได้เมินเต้าใด แต่อาตมาว่าญาติโยมเขาฟังรายก๋านช่วงเจ๊าเนี่ย มันเป๋นช่วงเวลาตี้มีคุณค่าเนาะ ขวายมาเฮาก็ต้องแบ่งจิตไปอย่างอื่น ช่วงเจ๊าเนี่ยมันเป๋นเวลาของเฮาจริงๆ อย่างใดก็ต๋าม ญาติโยม เฮาก็มีเวลาหายใจ๋แม่นก่อ ทุกขณะ บ่ว่าจะอยู่ตี้ไหน ทีนี้ก๋านน้อมจิตหื้อแนบแน่นกับลมหายใจ๋เข้าออกทุกขณะจิต เป๋นก๋านฝึกจิตหื้อว่างเนี่ย จังหวะเปิ้นมีเนาะ เฮาหายใจ๋เข้าปุ๊บ แล้วเวลาจังหวะเฮาออกเนี่ย มันต่อเนื่อง เฮาเลยบ่หัน แต่ถ้าเฮาหยุดสักหน้อยนึ่งเนี่ย เฮาจะหันมันว่าง จุดว่างมันมี ศรัทธาญาติโยม จิตว่างจากความกึ๊ดในตี้สุด วิธีนึ่ง ศรัทธาญาติโยมนะ ถ้าฮู้สึกว่าลมหายใจ๋เป๋นสิ่งตี้ละเอียดอ่อนล้ำไป จ๋นยากตี้จิตจะไปแอบแนบแน่นอย่างต่อเนื่อง เฮาก็จะไปฟั่งท้อ เพราะเฮายังมีความฮู้สึกแหมหลายอย่าง อันนึ่งก็ตี้เฮาเป๋นตี้เปิ้งของจิตได้ อันนั้นก็คือความฮู้สึกตั๋ว หรือว่าพระเปิ้นฮ้องว่าความฮู้ ฮู้ตั๋ว สติ ความระลึกได้ สัมปชัญญะ ความฮู้ตั๋ว เฮาฮู้ตั๋ว พร้อมตี้จะหื้อเฮามีเวลานักตี้จะว่างจากความกึ๊ด เพียงแต่เฮาน้อม น้อมหื้ออยู่กับก๋านกระทำของเฮา บ่ว่ากิจวัตรประจ๋ำวัน ก๋านงาน หื้อจิตแนบอยู่กับสิ่งนั้น ฮู้ตั๋วอยู่ขณะ ทุกขณะนะ มันก็จะเกิดขึ้นมา ในยามนี้ความฮู้สึกตั๋วมันจะชัดเจนนะ มันบ่คลุมเครือ มันบ่ราง บ่เลือนราง บ่จ๋างไปไหนนะ ศรัทธาญาติโยม เพราะว่าความฟุ้งซ่านบ่อาจจะมามีอิทธิพลกับจิตเฮาแหมต่อไปนะ ศรัทธาญาติโยม น้ำเสียเนี่ยนะ เฮาบ่จ๋ำเป๋นต้องเอามันตักเอามันออกหรอกเนาะ น้ำตี้มันเสีย เพียงแต่เฮาป่อยน้ำดีเข้าไป น้ำเสียก็ถูกไล่ไป ฉันใดก็ฉันนั้น ความฮู้สึกตั๋ว สติสัมปชัญญะนี่ จะจ้วยกั้นความกึ๊ดหื้อออกจากจิตนะ เปื้อจะหื้อจิตเฮาได้พัก แล้วก็ไปสัมผัสกับสิ่งใหม่ๆ พ่อง บ่ว่าจะอาบน้ำ แปรงฟัน กิ๋นข้าว ล้างจาน ถูบ้าน ขับรถนะ ล้วนเป๋นเวลาตี้สำคัญสำหรับก๋านฝึกจิตหื้อว่างจากความกึ๊ดนะ ตึงวันนี้เฮากึ๊ดนักล้ำไป ต่อแต่นี้ไปก็ขอหื้อเฮาสัมผัสกับความว่างเหียพ่อง อย่างน้อยว่างจากความคิดสักครั้งนึ่งก็ยังดีนะ ศรัทธาญาติโยมต้านสาธุชนตังหลาย อ้าว ก็ผ่อเวลาแล้วก็ปอดีเนาะ ปอดีกับเวลาตี้ได้อู้ได้จ๋ากั๋น บ่าเดี่ยวนี้เวลาตี 3 กับ 47 นาที ก็เดี๋ยวเปลี่ยนบรรยากาศ ญาติโยมเขาลองโทรศัพท์เข้ามาอู้จ๋ากั๋น แล้วก็เดี๋ยวไปต่อกั๋นแถมช่วงตี้สอง ตี 4 ไปจ๋นเถิงประมาณตี 4:40 เนาะ เฮาก็อู้ธรรมะกั๋นยาวไปเลย ช่วงตี้สอง อันนี้เปื้อเป๋นก๋านได้ฟังญาติโยม เพราะว่ายังได้ยินกั๋นอยู่กา ฟังกั๋นอยู่กาเนาะ นะ ก็ว่าอาตมาอู้ไปคนเดียวกั๋นอย่างใดกาเนาะ 0998366322 นะ ช่วงตี้สองกำเดียวจะอู้เถิงเรื่อง เยียะหื้อชีวิตหายวุ่นวาย นี่ หายอย่างใด หายได้ก่อ ต้านพระครู มันบ่หายก้า ตึงวันนี้วุ่นวายเหลือเกินชีวิตเฮานี่ อี้นะ อ้าว 0998366322 ลุกกั๋นมา ตื่นกั๋นมา ก็กดโทรศัพท์มา ก็ว่าฟังไปก็ม้อยหลับไปเหียอี้ก็มี ก็ดี บ่เป๋นหยัง จังหวะเวลานี้ วันก่อนนั้นก็น้องเบลก่ะ โอ้ น้องเบลเปิ้นเต็งโทรหาจะเป๋น 10 สายปู้นก่ะ วันก่อนนั้น ตี้มาเวลาเหลื่อมไปหน่อยก่ะฮะ โอ้ เลยไปเกือบ 10 นาทีก่ะ กว่าจะได้มีเสียงออกไป ญาติโยมเขาเยียะ เวลาบ่ได้ยินเสียงก็ตึงกระวนกระวาย ถามหาเนี่ย ไปตี้ไหนอย่างใด เน็ตหลุดก้าอย่างใด เป๋นใด มันเปิ้นมีข้อสงสัยไปเลย แต่เมื่อมีเสียงออกมาแล้วก็ เออ แล้วใจ๋ นอนต่อ นอนฟังหลับต่อ 0998366322 เจริญปอน ไหว้สาเจ้า ฟังนะเจ้า โทรจากตี้ไหน จากแม่อายต้าตอนเจ้า อ๋อ แม่อายต้าตอน เจ้า ต้าตอนลุกเจ๊าเหมือนกั๋นเนาะ เจ้า ตื่นตั้งแต่กี่โมงแล้ว ตั้งแต่ 2 โมงเจ้า โอ้ ลุกเจ๊าดีเนาะ เนี่ยมันบ่ดับอ่ะ อายุเต้าใดแม่ อายุ 86 เจ้า โอ้ 86 แล้ว โอ้ เจ้า อายุมั่นยืนยาวเน่อ สาธุ สาธุ อ้าว เจริญปอน จากตางใด เจริญปอน ติดแล้ว ไหว้สาเจ้า โทรจากตี้ไหน จากบ้านห้องหลวงลำพูนนะเจ้า ตื่นตี 3 ฟังท่านนั้น หมดแต๊ มันว่าเสียงใสนะ เออ วันเนี้ย เออ แม่ศรีพันธุ์เนาะ แม่ศรีพันธุ์ บ้านห้องหลวง หายไปเมินเลย แม่ศรีพันธุ์นี่ เจ้า เจ้า มันคลื่นมันบ่ดีนะ แต่เดี๋ยวมันดีแล้ว เออ อันกะ ได้ยินชัดดีเนาะ เจ้า ฟัง สามศูนย์สามองค์ม่วนแต๊ ม่วนว่าคลื่น 98 เจ้า 98.75 เนาะ เจ้า กั๋นนี้ก็บอกกั๋น แนะนำกั๋นเนาะ แนะนำกั๋นก็ไหลมาฟังเนี่ยเนาะ เจ้า อนุโมทนา เขาบ่ติด เขาบ่ฟัง ฟังกั๋น แม่ยังมาเน็ตแน่ ยินดี นะเจ้า 80 ปอดีกะ เจ้า เอาธรรมะเป๋นกู้ ดีละ โอ้ 3 โมงมันตื่นนะเจ้า อนุโมทนา เจ้า ก๋ำลังใจ๋เน่อ ท่านพระครูเน่อ สาธุ เจริญปอน เจริญปอน ติดแล้ว เออ เจ้า ฟังตางโทรศัพท์นี่แหม จะไปเปิดวิทยุดังกะ ฮะ เปิดวิทยุดังมันงงอะ ไอ้อี้นี่ลุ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 ยุ่งละเนาะ เออ เจริญปอน โทรจากไหน เจ้า โทรจากบ้านกอกเจ้า บ้านบางกอกกะ อ๋อ บ้านกอกเจ้า บ้านบางกอก บ้านหวายนี่นะ เจ้า เจ้า ฟังตึงวันเน่อ แม่อายุเต้าใด แม่ แม่อายุ 72 เจ้า 72 ฟังตึงวันเนาะ ฟังตึงวัน แม่วัน เออ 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 โทรมาม่วน เออ ฟังไปเน่อแม่เน่อ แต่ฟังสบายใจ๋เนาะ เออ เพราะว่า ดี อยู่คนเดียว ลูกก็ไปอยู่ไก๋หมด แต่งงานแต่งงานแล้วหมด เออ เป๋นหยัง เอาวิทยุเอาธรรมะนี่ก่ะ เป๋นกู้ เจ้า เมื่อคืนก็ฟังบ้านแป้นเรดิโอหั้นเน่อแม่เน่อ บ้านแป้นเรดิโอ 2 ทุ่มถึง 4 ทุ่ม จ้องได้จ้ะ 96.25 อ๋อ เขียนไว้เหีย 96.25 บ้านแป้นเรดิโอ 6.25 นี่นะ เออ ไล่เซาะหากะ เมื่อคืนน่ะ จับตี้ไหนก็ฟังตี้หั้น มีสองสามคลื่นก่อนเหรอ โมทนา เออ ว่าทางเจ้าเนาะ เออ เปิ้นย่ำปะเด้อเหรอ เมื่อคืนน่ะ เจริญปอน ไหว้สาเจ้าท่านพระครู จากตางใด หนองบัวชัยปราการเจ้า เออ หนองบัวชัยปราการ เจ้า ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ฟังแต่เจ๊าแล้วเด้อ ลูกเจ้ากิ๋นผักตังป๋าย ลูกขวายกิ๋นผักตังเก๊านะ โมทนา บุญก้ำบุญจู เจ้า สาธุเจ้า บุญฮักษา บุญก้ำบุญจู เจริญปอน เจริญปอน โทรจากตี้ไหน อันนี้บ่เข้าใจ๋ ปิดวิทยุก่อน น่ะ ยุ่งละ บ่ฮู้เรื่องแล้ว ฮัลโหล ปิดวิทยุก่อนนะ ปิดแล้ว เออ โทรมาปุ๊บก็ต้องปิดปั๊บเลย โทรจากดอนชัย ดอนชัยแม่ริมกะ บ้านทาแม่ทา ครับ โอ้ ดอนชัยบ้านทาปู้นลอ บ้านทาดอนชัยปู้นลูนี่ ครับ ได้ยินชัดดีเนาะ ได้ยินชัดครับ ฟังคลื่นไหนหา คลื่น 98 กะ 14 14 ครับ 104 กะ 104 104.5 ฝายหินนี่เนาะ ครับ เออ เบิดแมลงก็มาปะกั๋นบ่าย 3 เน่อ ครับ ครับ ไหว้สาครับ ขอบคุณ เออ อี้กา โทรมาอู้กั๋นไป อันนี้ ดีแล้ว ดีแล้ว เจริญปอน เจ้า อันนี้ก็บ่ปิดวิทยุแหมแล้ว เออ ปิดแล้ว ปิดแล้ว ได้บอกกู้ลายแต่ จากตี้ไหน จากดอยสะเก็ด อ๋อ ดอยสะเก็ด ดอยสะเก็ดบ้านหยังนี่ ตำบลหยัง ดอยสะเก็ด ดอยสะเก็ด อันบ้านป่าคา อ๋อ ป่าคาเนาะ ฟังชัดเจนดี ฟังอยู่ เมื่อตุ๊ลุงสอนนี่ละ อ๋อ รายก๋านก่อนหน้าแล้ว เจ้า ใค่อยู่เน่อ อนุโมทนาเน่อ โอ้ อายุเต้าใด อี่แม่ หืม อายุคงจะ 84 มานี่เนาะ 84 แล้วกะ โอ้ เจ้า โมทนา อยู่คนเดียว วิทยุเป๋นกู้เนาะ ลุกมาก็เปิดฟัง เจ้า เจ้า อนุโมทนาเด้อเน่อ ต้านพระครู มีความสุขความเจริญเน่อ อุ๊ย เฮ้ย ธรรมะอย่างดี คติสอนใจ๋อย่างดี สาธุ สาธุ เอา เจ้า เจ้า สาธุ อ๋อ แม่อุ๊ยนี่ อายุ โอ้โห 70 ขึ้นหมดแล้วนี่ เจริญปอน สาธุ ตะกี้ลืมถามชัยปราการ อายุเต้าใด ฮะ จะได้ประเมิน ประเมินกลุ่มผู้ฟัง จัดธรรมะได้ถูก จะได้ อันนี้โทรจากตี้ไหน อำเภอสารภี แม่ศรีเจ้า อ๋อ แม่ศรีกะ เจ้า แม่ศรี แม่ศรีนี่ อายุ เออ แม่ ฮัดฮ้องอยู่นะเจ้า อั้นกะ เออ เฮียนไว้กะเน่อ เออ เฮียนไว้ เฮียนไว้ เฮียนไว้เจ้า เฮียนไว้ทุกวัน มันบ่จ๋ำนะ ต้านพระครูเจ้า เออ ไปตึงวันตึงจ๋ำนะ จ๋ำ ว่าไป อายุ 70 ป๋ายแล้วเจ้า 70 เต้าใด 72 อ๋อ 73 แล้วเจ้า ก็หนุ่มเหลือ 84 ก่อนนี้ ถ้าเจอต้านพระครูตี้วัดหัวดงอะเจ้า ตี้ เออ แต่ งานศพแล้วก็เจ้า เออ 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 เจ้า อันนี้เต้ากับอัน แม่นั้นอยู่บ้านบ่ากอก อายุเต้ากั๋น 72 อ้าว เจริญปอน เจ้า ไหว้สาเจ้าต้านพระครู แม่เอื้องไพร อ้าว เจ้า ขอบคุณตี้จ๋ำได้เนาะ ชัยยอง บ้านดงฤๅษี อ้าว แม่ก็จ๋ำได้ทุกต๋นทุกองค์ตี้เกยไปตานตวยเนาะ เจ้า อัน มันจั่งจะอั้นแต่กะต้านพระครู ถ้าเฮาบ่ทำจิตหื้อว่างมันก็หนักอยู่ หนักอยู่หั้นเนาะ เหมือนเฮาขนครัวเข้าใส่หรอ แม่น หนักไปติ๊กๆ ถ้าทำหื้อว่างก็เบาแอะเนาะ เบาลงนะ เจ้า เจ้า ฟังต้านพระครูอยู่เน่อ อย่างน้อยวันนึ่งก็ได้สักชั่วโมงก็ยังแควน แม่นแล้วเจ้า ถ้ามันยั้งกึ๊ดนี่มันก็เบาแอะ เจ้า แม่เอื้องไพร อายุเต้าใดแล้วปี๋นี้ ได้ 67 เจ้า 67 เนาะ 7 จะเต๋มปี๋นี้เจ้า เจ้า สาธุ ไหว้สาเจ้าต้าน อันนี้ก็ประเมินผู้ฟังเนาะ ว่าอายุเปิ้น กลุ่มผู้ฟังไงกะ เจริญปอน ไหว้สาเจ้า จาก อาจ๋ารย์ โทรจากตี้ไหน จากป่าควายใต้เจ้า อ๋อ ป่าควายใต้ แม่แดงกะ เจ้า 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 แม่แดงอายุเต้าใด แม่แดง เจ้า แม่แดงอายุเต้าใด อายุ 73 เจ้า 73 เนาะ โอ้ เจ้า สีเปิ้นแข็งแรงอยู่นี่ โธ่ ฟ้อนดาบได้สบาย เจ้า เออ ฟ้อนดาบสบายมาก เออ ก็ดีก้า โอ้ สืบสานศิลปะเนาะ เออ เจ้า เนี่ย อายุ ดี ฟ้อนแต่ว่าอายุน้อยๆ แล้วเจ้า โอ้ ดีแล้วนี่ เจ้า บ่จางหาย ผู้สูงอายุเปิ้นเอาไปตวยหั้นไปตวยนี่ ก็ตวยเปิ้นไป บ่จางหายไปไหนเนี่ย เซาะหากิจกรรมมายังทำมาดีแล้วแม่ นะ เอาตางออกกำลังก็ได้เจ้า มันมี ฟ้อนจ้อง ฟ้อนนกยูง โอ้ ฟ้อนอย่างนี้นะ มันตึงดีนะ ดีเหลือเฮาอยู่บ่ดายนะนี่ โอ้ เจ้า แต่กวาดวัดพ่องไป อะหยังพ่องเนี่ย ดีละ ดีละ โมทนาเน่อ ขายข้าวขายหยังตวย ก๊าขายตวย สัมมาอาชีพเนาะ เจ้า เออ สาธุ เจ้า ไหว้สา ก็ได้ไปปะแม่แดงเขาตี้อันบ้านโยมพิสมัย แม่แดงเขา แม่บุญเขา หลายๆ คนเนาะ ไอ้หนุ่ยเขาเนี่ย หลายๆ คนน่ะ มันอบอุ่นดี ม่วนใจ๋ดีนะ ปะหน้าปะต๋าสนทนา เสียดายเวลาอาตมามีจ๋ำกัดน้อยไปหน้อย บ่ได้อยู่ช่วงบ่าย ถ้าอยู่ช่วงบ่ายก็จะได้ร่วมตอดผ้าป่าตวยเปิ้น ต้านอาจ๋ารย์วิศวัฒน์เปิ้นไปฮับผ้าป่าตี้บ้านโยมพิสมัย ก็จะทำกั๋นกู้ปี๋อย่างอี้ก็ดีเนาะ แต่ละท่านแต่ละคนก็อนุโมทนาบุญตวยกั๋น 0998366322 เพราะว่าปี๋นี้มันจ๋ำกัดหลายอย่าง โควิดก้า เปิ้นจ๋ำกัดคนก้า เฮาจะจัดหื้อมันแน่นหนามันก็บ่ได้ เปิ้นจ๋ำกัดคน ปี๋ต่อไปถ้าสถานการณ์คลี่คลาย เฮาก็ค่อยว่ากั๋นไปเนาะ อ้าว แถมสักประมาณสองสายหื้อได้สักโหลนะ เจริญปอน นมัสก๋านเจ้า แม่นาดาหนองแฝก เออ สารภี อ๋อ หนองแฝก ม่วนเนาะ สารภี ท่านของ ม่วนจะม่วนว่า ม่วนดี สะดุ้งตื่นเนาะ โอ้ ได้พระ 3 โมงนี่มันถึงม่วนแต๊ เออ จับปอดี เจ้า จับ แม่หยังก็ จื้อแม่หยังก็ แม่ ดาราหนองแฝก สารภี แม่ดาราอีกอะ หนองแฝก สารภี หนองแฝก จังหวัดเจียงใหม่เฮาเนี่ย เออ เจ้า แม่ดาราอายุเต้าใด 78 เนี่ยเจ้า 78 แล้ว โอ้ เจ้า แม่เจ้าเนี่ย โอ้ เจ้าได้ยินเปิ้นเทศน์ตี้เฮาก็ตึงบ่ม่วนเน่อ นอนเมื่อคืนนี่มันตึง เจ้า มีความสุขใจ๋ เอา อนุโมทนา เจ้า ขอหื้อต้านอยู่ตวยอัน ป่อนอัน อะไรหลายๆ อย่าง หื้อคนจาวบ้านอย่างอี้นะ นักๆ เจ้า เออ เออ กุศลอย่างเงี้ย คือความศึกษา คือ เขาขอหื้อหลายๆ ต้านฮู้ ได้บุญตวยกั๋นเนาะ เจ้า ได้บุญตวยกั๋น ให้กำลังใจ๋ต้านเน่อ สาธุ สาธุ เจ้า ตื่นเจ๊ามามันก็อดทนเอาเนาะ ฟันฝ่าเอา เรื่องอากาศหนาวเนี่ย มันมีบ่เป๋นเงื่อนไขนะ อากาศนี่มันเป๋นเงื่อนไข เพียงแต่ว่าสุขภาพเฮาอี้บ่ดาย ถ้าวันใดวันนึ่งฮู้สึกว่า เออ มันอ่อนเพลียอ่อนล้า แต่ยังเอา ถ้าเฮาเจ๊าตึงวันตึงวันติดกั๋นเนี่ย แล้วเมื่อวันบ่ได้พักแหมเนี่ย มันสะสม มันจะลำบาก ก็เลยบางวันก็ต้องขออนุญาตญาติโยมเนาะ แต่วันใดตี้ได้พักผ่อนเต็มตี้นะ มันก็มีปัญหา อย่างถ้าเฮาตี 3 บางทีตี 2 เกิ่งนี่เฮาต้องลุกละ มันบ่ใจ้ว่าเฮาลุกตี 3 เฮาจะได้จัดรายก๋านตี 3 เลย บ่ใจ้ ตี 2 เกิ่งเฮาต้องลุกละ เฮาต้องลุกมาทำภาระธุระส่วนตั๋ว กิ๋นน้ำอุ่น เปิดคอม เปิดหยังรอจังหวะเวลา ตี 3 เฮาเถิงจะเข้ารายก๋านเนี่ย ถ้าว่ามันเจ๊าอย่างอี้ เมื่อค่ำเมื่อคืนเฮานอนดึกแหมเนี่ย ถ้าได้นอนเลย 4 ทุ่ม 5 ทุ่มไปแล้วนี่ บ่ไหวแล้วเนี่ย บางทีเฮาก็มีงานตังนอก ไปงานขาวดำพ่อง ไปนั่นไปนี่เนี่ย บางทีจะเอาหยังมาอู้ เฮาก็ต้องอ่านตำรับตำรา เตรียมตั๋วเหียหน้อย แต่ละวันละวันเนี่ย เฮาจะไปนั่งกึ๊ดเอาหน้าไมค์นี่ มันส่วนน้อยนะ ญาติโยมตังหลาย มันก็มี เฮาก็มีหัวข้อเหียหน้อย เฮาก็กำลังก็อู้ไป เอาแหมสองสาย 0998366322 เอ้า ช่วงจังหวะอู้ตะกี้ก็มีญาติโยมเปิ้นโทรเหมือนกั๋น บ่ได้ฮับสักกำ แป๋งใจ๋ยาวเหียหน้อยเนาะโยมเนาะ เวลากดโทรมาแป๋งใจ๋ยาวเหียหน้อย เพราะบางทีดังสองสามตึ๊ด เฮาก็ป่อยไป มันดังเมินๆ อันนี้ดังสองสามตึ๊ดก็กดวางไปเหีย มันก็บ่ตันฮับสักกำ เจริญปอน ไหว้สาเจ้า โทรจากตังใด ปางก๋ำแปงหินเทพเสด็จเจ้า อ๋อ ก๋ำแปงหินเทพเสด็จปู้น ดอยสะเก็ดเนาะ จ้ะ เจ้า อ๋อ ได้ยินชัดดีก่านี่ ชัดเจนดีเจ้า ชัดเจนดี คลื่นหยัง สถานีไหน คลื่นนักกะหยังบ้านบวกอะ หืม หยังบ้านบวก จ้ะ ฝายหินก่า ฝายหินเจ้า เออ บ้านฝายหิน เออ วัดฝายหินเนาะ เจ้า สถานีวัดฝายหิน 104.50 เจ้า เจ้า เนี่ย ช่องเนี่ยชัดเจนดีเจ้า อันชัดตี้ไหนก็ฟังหั้นเนาะ เจ้า อายุเต้าใดแม่ ก่ำลัง 72 ยังบ่เถิงดี 72 เจ้า มิถุนา เปิ้นเจ้า โอ้ ย่าง 72 เจ้า โมทนา 72 ย่ำเจ้า ยินดีอะเน่อ โอ้ มีเสี่ยวหลายนะ 72 เนี่ย เสี่ยวมีนักเหรอ เจริญปอน สุดท้าย ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยอยู่สะเมิงฟังอยู่เน่อ สะเมิงก่า เจ้า อุ๊ยหยังก่อ จื้ออะ จื้อ อุ๊ยอิงเจ้า อายุ 79 จะ 80 แล้ว เออ 79 เจ้า 79 นี่ก็ได้เสี่ยวหลายคนแล้วเหรอ ตี้ฟังเนี่ย เออ เจ้า เออ โอ้ แต่ว่าขวายมาเอ๊ะ มันจะสูญไป มันสูญกั๋นเนาะ ว่าแหล่งขวายมาเปิ้นก็เปิดสถานีหลายตี้เนาะ เจ้า เมื่อเจ๊านี่มันโล่งดี ถนนโล่งดีแม่เจ๊านะ เจ้า ฟังตลอดเจ้า โมทนา เจ้า สาธุ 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 เอาแล้วเนาะ ญาติโยมเอาแต่อี้ก่อน โทรบ่ตันจะไปน้อยใจ๋ เอาไว้ช่วงตี้สอง ช่วงตี้สองก็ประมาณตี 4 กับ 40 นาที เอาก็มาวางสายแถมกำนึ่ง แล้วก็ตี 5 อาตมาก็จะเข้ารายก๋าน เข้ารายก๋านตี้เครือข่ายคลื่นสีขาวนี่นะ ส่วนตังฝายหินเปิ้นก็มีรายก๋านปกติของเปิ้นนะ อาจ๋ารย์ต้านมหาสมชาติเปิ้นก็จะเข้ามาเวลาตี 5 เกิ่ง ก็เดี๋ยวผ่อเวลาก่อนเนาะ จัดเวลาว่าจะเหมาะสมเวลาใดก็เดี๋ยว ถ้าว่าเอาช่วงแรกนี่ก่อน ญาติโยมบางท่านตี้เปิ้นฟัง 104 เปิ้นก็ใค่ได้ยินตวยอะ เนี่ยจะได้ท่านอี้นะ อาตมาจะลองประเมินดูวันแรกนี่ก่อน ช่วงเจ๊านะ ถ้าว่าประเมินดูแล้วศรัทธาญาติโยมติดต๋ามฮับฟังกั๋นดีนักอยู่ ก็อาจจะขยับในวันพฤหัสบดีเนาะ เพราะว่าวันผัดนี่ตางฝายหินเปิ้นฮับวันก๋านกับวันผัด นะ เวลาตี 5 เถิง 6 โมงก็อาจจะขยับ ท่านมหาสมชาติไปวันปุ๊ด วันปุ๊ดเมื่อคืน 2 ทุ่ม เถิง 4 ทุ่ม แล้วก็อาตมาก็จัดตวยนั่นนะ อาตมาก็อู้ธรรมะตวยนะ แล้วก็วันผัดเมื่อเจ๊าอีกก็น่าจะดีเนาะ แต่ว่าวันนี้ทดสอบผ่อก่อน ทวนสาย 12 ท่านโทรมา แม่อายต้าตอน อันนี้แม่อายุ 86 ละ สายตี้สองก็แม่ศรีพันธ์ บ้านโฮ่งหลวง บ้านโฮ่งละปูน อายุ 80 บ้านบะกอก บ้านหวายนี่ สายตี้สาม อายุ 72 หนองบัวชัยปราการ ลืมถามเปิ้นเนาะ แล้วก็บ้านทาดอนใจ บ้านดอนใจ บ้านทา อันนี้ฟัง 104.5 สายตี้หกก็ดอยสะเก็ด บ้านป่าคา อายุ 84 สายตี้เจ็ด ต้นเผิ้งสารภี อายุ 72 สายตี้แปด แม่เอิงไพร ชัยยอง ดงฤๅษี 67 ป่าข่อยใต้ แม่แดง 73 หนองแฝกสารภี แม่ดารา 78 ก๋ำแปงหิน เทพเสด็จ ดอยสะเก็ด 72 แล้วก็สะเมิง อุ๊ยอินนี่อายุ 79 ประเมินตึง 12 สาย 1 โหลนี่ก็แสดงว่ากลุ่มผู้ฟังนี่นะ 65 ขึ้นเนี่ย ต่ำกว่า 60 นี่ก็อาจจะมี แต่ว่าเปิ้นบ่ได้โทร เขาจะเหน็ดเหนื่อยเนาะ เขาทำงาน คนหนุ่มคนก๋ำเขาทำงาน ก็บ่ว่าหยังเขา คะแนนหมู่คนเฒ่าเฮาเนาะ ก็ได้กลุ่ม 60 ขึ้นมา เป๋นใดอาตมาเถิงถามอายุ เพราะว่าจะได้จัดสรรสาระได้ถูก จัดสรรธรรมะหื้อถูกตรง